겉만 같아 견딜 수 없어 싸늘한 밤거리를 걷다가 무거워진 내 발걸음 흐린 기억 속의 그대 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 모습을 사랑하고 싶지만 돌아서 버린 너였기에 멀어져 버린 너였기에 소중한 기억 속으로 잡아주고 싶어 예! 다시 슈트! 도요템! 성공! 미용했습니다. 김장이었습니다. 지금 얼굴이 잿빛이 됐어. 깜짝이야. 너무 놀라요. 당연히 성공할 줄 알고 저희도 춤을 추다가 갑자기 경고등이 울리는 바람에 춤을 다 멈췄어요. 저거 때문에 더 헷갈리는 것 같아요. 진정하게 되어서 진진 씨가 어 괜찮아 옆에서 틀려도 돼 그랬어요. 틀려도 된다고 그랬어요. 진짜? 예 밖에서 싸우면 되니까요. 자 안녕하십니까? 네? 괜찮아요. 저렇게 멍 때리는 거 되게 오랜만에 보고 있어요. 진짜로. 제가 가사만 심사하다 보니까 어쩔 수 없어요. 저분들 어떻게 우승하셨나 싶어서 괜찮아요. 괜찮아 잘해 잘해. 갈게요. 얼굴 빨개지지 말고. 자 룰렛 돌려 주세요. 멈춰! 신인소 장미의 미소. 한두번도 아닌데 그대를 만날 때면 자꾸만 말 문이 막혀서 담배만 피워댔죠 이제야 그대에게 사랑한단 말 대신 한 송이 새빨간 장미를 두 손 모아드려요 새빨간 장미만큼 그대를 사랑해 가슴이 터질 듯한 이 마음 아는지 오늘은 그대 모습이 아주 즐거워 보여요 그대의 두 손을 담겨진 빨간 장미가 함께 웃네요 웃음이 이런 노래를 좋아해요 약간 맑은 노래 굉장히 맑고 맑고 밝은 노래 근데 본인이 안 맑으니까 자 다시 꼬이테입니다 룰레 돌려주세요 멈춰 걸스테이 반짝반짝 걸스테이 노래예요 아니 요새 신지 씨가 걸그룹 노래를 다 외워요 내 말을 좀 들어봐 오빤 정말 나빴어 내 맘을 왜 훔쳤어 오빤 정말 못됐어 어쩜 어쩜 어떡하면 난 몰라 난 좋아 웃지마 웃지마 장난망 좀 찾지마 하지마 하지마 마마마마마마마 하지마 하지마 마마마마마마마 I love you 슬쩍 슬쩍 바라보지만 반짝반짝 내 입술 바라보지만 좋아하는 우리 사이 멀어질까 봐 멀어질까 두려워 신지 이 정도입니다 신지 신지 대단하죠 코요테 대단합니다 백허 대단한데 경고등이 울린 다음에도 집중성 집중성을 집중력이요 집중력을 잃지 않고 대단했어요 떨렸어요 부들부들 떨리네 그냥 신지까지 하니까 진짜 떨린네요 잘 넘어왔습니다 자 다시 이제 우승민 한영이에요 갈게요 멈춰 주현미 눈물의 브로스 주현미 눈물의 브로스 오 새끈 매운 꽃이 속상